কমিউনিকেশনের ক্ষেত্রে ড্রেসিং সেন্স কিন্তু অনেকটা ম্যাটার করে। একটা স্মার্ট লুক বদলে দিতে পারে আপনার পার্সোনালিটি। আজকে জিও বাংলার বিউটি কথার নতুন এপিসোডে মিসেস ইন্ডিয়া ইউনিভার্স পারুল সেহগল গুলাটির থেকে আমরা জেনে নেব স্মার্ট ড্রেসিং সেন্স অ্যান্ড কমিউনিকেশন কীভাবে এফেক্ট করে আমাদের পার্সোনাল লাইফে। তাহলে চলুন তার থেকে শুনে নেওয়া যাক। ম্যাম, ওয়েলকাম টু জিও বাংলা, ওয়েলকাম টু বিউটি কথা। থ্যাংক ইউ সো মাচ। আচ্ছা, আজ আমাদের যে টপিকটার উপর আলোচনা হবে তার প্রথম প্রশ্ন আমার মনে অনেক সময় আসছিল যে স্মার্ট ড্রেসিং সেন্স অ্যান্ড কমিউনিকেশন কতটা এফেক্টিভ কর্পোরেট ওয়ার্ল্ডের ক্ষেত্রে, কি বলবেন? कम्युनिकेशन और ड्रेसिंग सेंस जो है स्मार्टली होना बहुत ज़रूरी है, क्योंकि जब भी हम किसी भी पर्सन को देखते हैं तो उस पर्सन को सबसे पहला इंप्रेशन हमारे ऊपर क्या बैठता है, हमारी आंखें क्या देखती हैं, वो होता है उसका आउटर अपीयरेंस, जो बहुत इंपॉर्टेंट होता है। अगर हम किसी को देख रहे हैं कि वो उसने ठीक से कपड़े नहीं पहने हुए हैं या आयरन नहीं किया हुआ है या बहुत ही अजीब से कपड़े उसने पहने हैं, लाइक समथिंग लाइक वल्गर और वट एवर, तो हमारा एक उसकी तरफ जो नज़रिया होता है वो बहुत चेंज हो जाता है। एंड उसके बाद होता है कि हम उससे जब बात करते हैं तो वो जब बात करते हैं तो हमें पता चलता है कि ही इज़ वेल ट्रेंड, उनको बात करने का तरीका आता है कि नहीं है, ही इज़ एजुकेटेड और नॉट, तब पता चलता है। लेकिन पहला अपीयरेंस अगर उनका कुछ इस तरह का हमारे ऊपर पड़ता है या लोगों के ऊपर पड़ता है तो हम जल्दी से उनसे बात करने भी नहीं जाते हैं। और कॉरपोरेट वर्ल्ड ऐसा है कि जहाँ पर आपका ड्रेसिंग सेंस तो अच्छा होना ज़रूरी ही है, आपको वेल मेंटेन्ड अपने आप को रखना पड़ता है। इट्स नथिंग लाइक दैट कि आप मोटे हो या पतले हो, आप कैसे हो, बट आपके कपड़े वेल आयरन्ड और द बेसिक कलर्स जो यूज़ करने चाहिए वो होने चाहिए। डीप नेक आप नहीं पहन सकते हो, बहुत वल्गर लगेगा, क्योंकि आप इस वर्ल्ड में हो तो आप इनको यहाँ पर इट्स नॉट अ ग्लैमर वर्ल्ड, इट्स अ कॉर्पोरेट वर्ल्ड, तो आपको उस हिसाब से ड्रेस पहनना पड़ता है। तो ये काफ़ी इफ़ेक्टिव रहता है। और उसके बाद जब आप बोलते हो तो आपको अच्छे से बात करना आना चाहिए, क्योंकि अगर आपकी ड्रेसिंग सेंस अच्छी है और आप अच्छे से बात नहीं कर पा रहे हो तो आप अपने आप को एक्सप्रेस नहीं कर पा रहे हो, आपके कपड़े कुछ और बोल रहे हैं और आप जो बोल रहे हो वो बात कहीं और जा रही है, तो वो बहुत मिसकम्युनिकेशन हो जाता है आपस में, जो नहीं होना चाहिए। तो इसके लिए बहुत ज़रूरी है कि आप अपने आप को देखो कि आपके ऊपर क्या सूट करता है, वेल मेंटेन्ड आप रहो, आप अच्छे से ड्रेस पहनो, अच्छे से अपने आप को ड्रेसअप करो, वेल कॉम्ड आपके हेयर होने चाहिए, एवरीथिंग फ्रॉम टिप टू टो आपको अच्छे से रहना होगा, अच्छे से आपको मेंटेन करना होगा। देन जब आप बात करोगे उसके लिए भी आपको ट्रेंड होना चाहिए कि कैसे बात करनी है, कैसे हमें इंटरव्यूज़ देने हैं, कैसे हमें इस वर्ल्ड में अपने आप को एक्सप्रेस करना है। ये चीज़ें बहुत मैटर करती हैं, क्योंकि आपकी कम्युनिकेशन स्किल अच्छी है लेकिन अगर आपके अपीयरेंस अच्छा नहीं है, आउटर अपीयरेंस, तो हो सकता है आपका इंप्रेशन इतना ख़राब बैठे कि कोई आपसे बात भी नहीं करे। जब तक हम बात नहीं करेंगे हमें पता ही नहीं चलेगा कि आप कितने कैपेबल हो, आप क्या चीज़ कर सकते हो या आप अपने आप को कैसे एक्सप्रेस कर सकते हो, आप कितना काम कर सकते हो, आप कितने इफेक्टिव हो, हमें नहीं पता चलेगा। तो फर्स्ट अपीयरेंस आपका ड्रेसिंग जो है वो बेस्ट होना चाहिए, एंड देन होता है कम्युनिकेशन का। ज़रूरी दोनों चीज़ें ही होती हैं किसी भी वर्ल्ड में, नॉट इन द कॉर्पोरेट वर्ल्ड, इवन डेली रूटीन में भी आपका ये दोनों चीज़ें ज़रूरी होती हैं, लेकिन बैलेंस करना चाहिए। खाली एक चीज़ को अगर आप खाली सोचो कि मैं ड्रेस अगर वेल रहूँगा और कम्युनिकेशन में ठीक है, अगर मैं कुछ अच्छे से बात नहीं कर पा रहा हूँ कुछ भी, तो नहीं चलेगा। दोनों चीज़ें ज़रूरी हैं। স্মার্ট লুক ক্রিয়েট করার সময় অনেকেই বুঝতে পারেন না যে কি কি অ্যাড অন করলে পরে একটা স্মার্ট লুক ক্রিয়েট হবে। তো এটার উপর যদি কিছু টিপস দেন দর্শকদের। स्मार्ट लुक लाइक अभी जैसे पहले के टाइम में तो ये था कि कोई भी कुछ भी पहन लेते थे, नॉट इन द कॉर्पोरेट ओनली, वैसे नॉर्मल लाइफ में भी। बट अब ये हो गया है कि अब नॉर्मल पब्लिक भी जो है वो उनको भी पता चल चुका है कि हमें किस तरीके से क्या पहनना है, क्या नहीं पहनना है। एंड वो भी मतलब इवन छोटा सा जो लड़का है या लड़की है, किड भी जो है, उनको भी मालूम है कि मुझे ये पहनना है, ये नहीं पहनना है। इवन स्टाइलिस्ट भी बहुत अब तो आ गए हैं इस इंडस्ट्री में, जो आपकी हेल्प कर देंगे। कौन सा कलर आप पे सूट करता है ये आप देखोगे, ये सबसे ज़्यादा खुद को पता होता है कि मेरे ऊपर कौन सा कलर सूट करता है। एंड कॉन्फिडेंट, जिन कपड़ों में आप कॉन्फिडेंट रहोगे वही कपड़े हमें कैरी करने चाहिए, वही कपड़े हमें मेनली पहनने चाहिए, और आप उसमें कितने कंफर्ट जोन में हो वो सबसे ज़्यादा इंपॉर्टेंट है। क्योंकि अगर आपकी हाइट है, आप हील्स पहन रहे हो, आपकी हील्स आप कैरी नहीं कर सकते हो, बट बिकॉज एवरीबडी इज़ डूइंग, आपको वो करना है। तो दिस इज़ अ
टोटली वो आपका जो अपीयरेंस है, जो आपकी पर्सनालिटी है, उसको ख़राब कर देगा, क्योंकि आपके फेस से, आपके वॉक से, आपकी एक एक चीज़ से पता चल जाएगा कि यू आर नॉट कॉन्फिडेंट। খুব সুন্দর করে ম্যাম বুঝিয়ে দিচ্ছেন আমাদেরকে এই টপিকটার ওপরে। আচ্ছা, নন ভার্বাল কমিউনিকেশনের ক্ষেত্রে স্মার্ট লুক কতটা ইম্পর্ট্যান্ট, কতটা এফেক্টিভ? আমি এটা বলতে পারবো কি আগেটা তো পেজেন্টটা অনেক হয়েছিল, পেজের মধ্যে ডিজাইনারটা অনেক কম ছিল, আর ডিজাইনারটা কম ছিল, ব্র্যান্ডসটা অনেক কম ছিল। এখন পেজেন্ট ভিতরেও অনেকটা জিনিসটা চেঞ্জ হয়ে গেছে, লাইক ডিজাইনার্সটা এসে গেছে। আগেটা হয়েছিল পেজের মধ্যে যা কাপড়টা পরতে ছিল, নিজেটা কাপড়টা পরতে ছিল, ভালো লাগবে না লাগবে গ্রুমারটা বলে দেবো আপনাকে, কিন্তু কি হয় আপনার মতলব যা जो आपका वो था বাউন্ডারিজ থি ওটা লিমিটেড ছিল, এখন বাউন্ডারিজটা বেড়ে গেছে। তো এই জিনিসটা অনেক এসে গেছে যা আগে ছিল না। তো এখন ড্রেসিং সেন্সে অনেকটা আলাদা হয়ে গেছে। লোকটা ভাবছে এখন কি আমি কি পরবো কি পরবো না, কীরকম হাঁটবো কী করবো, নিজেটা না কনফিডেন্সটা ওটা বেড়ে গেছে। আর এমনি ও দেখে দেখে সবারকে নিজেটাও করতে পারে, এক্সপেরিমেন্টটাও করতে পারে কি আমি কি করতে পারবো। আগেটা ছিল যেরকম আছে ঠিক আছে, এখন বাচ্চা থেকে বড়োটা ইভেন 60-70 ইয়ার্স ওল্ড লেডিটা ওটাও ভাবছে কি আমি কি পরবো কি পরবো না। আগেটা এরকম ছিল না, আগেটা যা কাপড়টা আছে ঠিক আছে আমি পরে নেবো, একটু স্টাইল করে দেবো ঠিক আছে এটা পরে নিচ্ছে এটা। এখন পুরোটা এটা ম্যাচিং হবে, বেল্ট পরবো তো বেল্ট সঙ্গে কানেরটা ম্যাচিং হবে কি হবে না, পুরো আর কি স্যান্ডেল যাবে কি হবে, পুরো জিনিসটা। ইভেন জেন্টসটা অনেক, আগে মেকআপটাও ছিল না জেন্টস মধ্যে, স্টাইলিং মধ্যে একটা এই জিনিসটাও এসে গেছে। আগে জেন্টসটা মেকআপ করতে ছিল না, এখনও করছে, কিন্তু ওই মেকআপটা আপনি বুঝতে পারবেন না বেশি কি অনেক করেছে, কিন্তু এখন করছে। তো বেসিক মেকআপটা থাকবে, আর এই আইব্রোজটা করায়, এইসবটা করায়। তো এখন জেন্টসটাও অনেক অ্যাওয়্যার হয়ে গেছে কি আমাকেও একটু স্টাইলটা করতে হবে। আগেটা ছিল কি শার্ট ট্রাউজার পরা, শুজটা পরে হয়ে গেছে, এখন ওর মধ্যেও স্টাইলটা এসে গেছে। আর এটা দেখে অনেকটা ভালো লাগছে কি every kind of people, every generation, from a small kid to a elder lady or a grand lady, সব চেঞ্জ হয়ে গেছে, সব স্টাইলিংটা আলাদা হয়ে গেছে। এই জন্যে অনেক ডিজাইনারটাও কাজও পেয়েছে, অনেক ডিজাইনারটা ডে বাই ডে আসছে, আগে ব্র্যান্ডসটা এসে গেছে, আর স্টাইলিস্ট অনেক এসে গেছে। কেন এত সুন্দর করে ম্যাম বুঝিয়ে দিলেন, কারণ এখন সত্যি যত আধুনিকতার দিকে আমরা এগিয়ে চলেছি তত কিন্তু আমাদের মধ্যে কনফিডেন্স লেভেলটাও একটু গ্রো করছে, এবং শুধুমাত্র এটা কোনো এজ বোধহয় পার্টিকুলারলি আমরা বলতে পারি না, এটা সব বয়সের সব জেন্ডারের মানুষের মধ্যেই কিন্তু এখন নিজেকে আরও সুন্দর করে এক্সপ্রেস করার এই ইচ্ছেটা আরও দেখা যাচ্ছে। আচ্ছা ম্যাম, আপনি তো 2018-এর মিসেস ইন্ডিয়া ইউনিভার্স, তো আপনি কিভাবে প্রিপেয়ার করেছিলেন নিজেকে, একটু দর্শকদের উদ্দেশ্যে একটু বলেন। যেরকম আমি বলেছি, আমি যখন আগে করেছি আগেটা আলাদা জিনিসটা ছিল, এখন তো অনেক পেজেন্টসটা হচ্ছে, তারপর তখন তো একটা দুটা পেজেন্টটা ছিল, গ্রুমারটা অনেক কম ছিল, এখন পেজেন্টসটা অনেক হচ্ছে, গ্রুমারটা অনেক এসে গেছে। আমার সময়টা একটা গ্রুমার ছিল, আর র্যাম্প কোরিওগ্রাফার ছিল আমার ন্যাশনাল যখন আমি গিয়েছিল, তখন আলিশা রনৌত ছিল, শি ইজ দ্য বেস্ট র্যাম্প কোরিওগ্রাফার, মতলব র্যাম্পের পুরো প্র্যাকটিসটা ওটা করাইছে। ওটা এক্সপিরিয়েন্সটা অনেক ভালো ছিল, কেন প্রথমবার আমি বিয়ের আগে মিস ক্যালকাটা করেছি, তারপরে অনেক গ্যাপ হয়ে গেছিলো, আর তখন 2018-এ আমি আমার বরকে জিজ্ঞেস করেছি, আমার বর আমাকে বলেছে ঠিক আছে জিও আপনি জিন্দগি। তো আমি এই পেজেন্ট মধ্যে গেছিলো, কলকাতায় অডিশন দিয়েছি, কলকাতায় সিলেকশন হয়ে গেছে, তখন পুনে গেছি, পুনে অডিশন দিয়ে পুনে আবার আমি 5 দিন ওখানে ছিল, আমি সাবটাইটেল উইনার হয়েছি, কিন্তু অনেক খুশি হয়েছে কেন তার আমি আবার গ্ল্যামার ওয়ার্ল্ডে এসে গেছি। তার আগেটা তো অনেক ওই হোম মেকারটাই ছিল, এখনও হোম মেকার আছে, কিন্তু ওই স্বপ্নটা যে বাচপন মতলব যখন আমি ছোট ছিল তখন থেকে স্বপ্ন ছিল কি আমার ক্রাউন একটা আমার মাথায় উপরে থাকবে। তো ওই জিনিসটা আমি সে 2018-এ আমি পুরো করে দিয়েছি আমার স্বপ্নটা। তারপরে আমি আগে অনেক কাজটা করছি, এখন আমি দেখছি কি অনেক পেজেন্টটা হচ্ছে, আর আমার এখানে আছে কি যত লোক এই স্বপ্ন আছে, যত মেয়েটা ছেলেটা বাচ্চা না হলে আর অনেক লেডিসটা,
ওনাকে যত আমি গ্রুম করতে পারি, যত আমি হেল্প করতে পারি এই প্রেজেন্টে ইন্ডাস্ট্রিতে, গ্ল্যামার ইন্ডাস্ট্রিতে আমি করব। থ্যাংক ইউ সো মাচ ম্যাম। থ্যাংক ইউ সো মাচ। কেমন লাগলো আজকের বিউটি কথার এই এপিসোড সেটা অবশ্যই জানাবেন আমাদের কমেন্ট সেকশনে। আর এরকম অনেক বিউটি কথার এপিসোড দেখতে গেলে আপনাদের প্রত্যেক মঙ্গলবার এবং বৃহস্পতিবার নজর রাখতে হবে ঠিক দুপুর 3টেয় জিও বাংলার পর্দায়। নমস্কার।